నమస్కారం టీసీఎన్ న్యూస్ కి స్వాగతం. ముందుగా ముఖ్యాంశాలు. మత్తు పదార్థాలు విక్రయించిన వినియోగించిన కఠిన చర్యలు తప్పవు భీమవరంలో స్పష్టం చేసిన పశ్చిమ గోదావరి జిల్లా కలెక్టర్ ప్రశాంతి. భీమవరం త్యాగరాజ భవనంలో అలరించిన చాగంటి ఆధ్యాత్మిక ప్రవచనాలు, పెద్ద సంఖ్యలో పాల్గొన్న భక్తులు. 146 రోజులు పూర్తి చేసుకున్న తణుకు అన్నా క్యాంటీన్ అన్నదాన సేవలు, దాతలకు కృతజ్ఞతలు తెలిపిన తెలుగుదేశం నేతలు. పుణ్యక్షేత్రాలను దర్శించుకునేందుకు దోహదపడుతున్న ఏపీఎస్ఆర్టీసీ సేవలు వివరాలను వెల్లడించిన తణుకు డిపో మేనేజర్ సత్యనారాయణమూర్తి. దువ్వా బలిపాడు గ్రామాల్లో వేడుకగా నిర్వహించిన గోపాల స్వాముల కళ్యాణ మహోత్సవాలు, భక్తి శ్రద్ధలతో తిలకించిన ప్రజలు. పశ్చిమ గోదావరి జిల్లాలో రవీంద్రనాథ్ శ్రీనివాసులు ఎమ్మెల్సీలు అవ్వడం ఖాయం ధీమా వ్యక్తం చేసిన ఆచంట ఎమ్మెల్యే చెరుకువాడ. విద్యాభివృద్ధికి ప్రాధాన్యతనిస్తున్న ఆంధ్రప్రదేశ్ ప్రభుత్వం రాజమహేంద్రవరంలో చాటి చెప్పిన పాఠశాల విద్యాశాఖ ముఖ్య కార్యదర్శి ప్రవీణ్ ప్రకాష్. మామిడికుదురు మండలంలో పంట పొలాలను పరిశీలించిన అధికారులు, వంతుల వారి విధానంలో సాగునీరు విడుదల. అంబేద్కర్ కోనసీమ జిల్లాలో మాజీ స్పీకర్ బాలయోగికి ఘన నివాళి. జిల్లాలో ఏ ప్రాంతంలోనైనా మత్తు పదార్థాలు విక్రయించినా లేదా వినియోగించినా వెంటనే టోల్ ఫ్రీ నంబర్ 14500కి సమాచారం అందించాలని పశ్చిమ గోదావరి జిల్లా కలెక్టర్ పి ప్రశాంతి తెలిపారు. శుక్రవారం భీమవరం డిఎన్ఆర్ కళాశాలలో మాదక ద్రవ్యాల వినియోగం వల్ల కలిగే నష్టాలపై జరిగిన అవగాహన కార్యక్రమంలో ఆమె పాల్గొని మాట్లాడారు. వీటి వినియోగం చిన్నగా ప్రారంభమై సమాజాన్ని కబళించి వేస్తుందన్నారు. మెట్రో నగరాల నుండి గ్రామస్థాయి వరకు వ్యాపించి ఉందన్నారు. డ్రగ్స్ రహిత ఆంధ్రప్రదేశ్గా మార్చడానికి ప్రతి ఒక్కరూ తమ వంతు కృషి చేయాలని పిలుపునిచ్చారు. ఇటీవల కాలంలో వీటిని వినియోగించే వారి సంఖ్య ఎక్కువగా ఉందని గుర్తు చేశారు. మీరు అనుకోవచ్చు, మా కాలేజ్లోనే ఈ డ్రగ్ అబ్యూస్ మీద ఎందుకు మీటింగ్ పెడుతున్నారు. బయట నుంచి చూస్తే నాకు ఏదో ఒక చిన్న విషయంలో మేము అందరూ బాగానే ఉన్నాను కదా, ఒకరిద్దరే కదా అబ్యూస్ చేస్తున్నారు అని అనిపించవచ్చు. కానీ ఒకరిద్దరు కొద్ది రోజులకే హండ్రెడ్స్ అవుతున్నారు, ఇంకొద్ది రోజులకే థౌజండ్స్ అవుతున్నారు, ల్యాక్స్ అవుతున్నారు. మనం గతంలో చూసుకుంటే గత 10 years గా చూస్తే డ్రగ్స్ అనగానే అందరికీ గుర్తొచ్చేది పంజాబ్, ఫాలోడ్ బై ఢిల్లీ అండ్ హర్యానా. సో ఈ డ్రగ్ అబ్యూస్ అనేది డెవలప్మెంట్ కి ప్యారలల్ గా వెళ్తుంది. ఎక్కడైతే మనం డెవలప్ స్టేట్ అనుకుంటాము, డెవలప్ సొసైటీ అనుకుంటాము, వేర్ ద మనీ సర్క్యులేషన్ ఈస్ హై, అక్కడ డ్రగ్ అబ్యూస్ అనేది ఒక చిన్నగా స్టార్ట్ అయ్యి మొత్తం సొసైటీనే కవర్ చేస్తుంది. మీరు ఫ్యూ మంత్స్ గా మీరు కొన్ని న్యూస్ పేపర్స్ రెగ్యులర్ గా ఫాలో అయి ఉంటే మనకు ఆల్ మెట్రోస్ లో పబ్స్ లో డ్రగ్స్ ని ఐడెంటిఫై చేస్తున్నారు. సంబడీ ఈస్ బిహైండ్. ఈ కార్యక్రమంలో కళాశాల సెక్రటరీ అండ్ కరస్పాండెంట్ గాజురాజు సత్యనారాయణరాజు, ప్రిన్సిపల్ నందకుమార్, విద్యార్థులు పాల్గొన్నారు. భీమవరం త్యాగరాజ భవనంలో శుక్రవారం జరిగిన ఆధ్యాత్మిక సభలో డాక్టర్ చాగంటి కోటేశ్వరరావు ముఖ్య వక్తగా పాల్గొని చేసిన ప్రవచనాలు అందరినీ అలరించాయి. ఈ సందర్భంగా శ్రీ మాతా వైభవం, శ్రీ హనుమద్ వైభవం ప్రవచించారు. అనంతరం మావుళ్ళమ్మ అమ్మవారి దేవస్థానం చైర్మన్ మానేపల్లి నాగేశ్వరరావు, కార్యదర్శి వబిలిశెట్టి వెంకటేశ్వరరావు తదితర ప్రముఖులు ఆయన్ను ఘనంగా సత్కరించారు. ఆధ్యాత్మిక కార్యక్రమంలో వర్తక సంఘానికి చెందిన కంచర్ల భాస్కర్ గుప్తా, పరుచూరి నాగేశ్వరరావు, భక్తులు పాల్గొన్నారు. నిద్ర బాగా నాకు నిద్ర సుఖం, అంత సుఖాన్ని ఇచ్చి నిద్రలో ఇంద్రియములలో కలిగిన బడలికలంతటినీ తీసేసి మళ్ళీ ఇంద్రియములకు శక్తి ఇస్తున్నవాడు ఎవరో ఆయన శివుడు. అందుకని ఆయన స్వల్పకాలిక ప్రళయం చేశారు. ఆత్యంతిక ప్రళయము అంటే జ్ఞానం ఇచ్చి, జ్ఞానం వల్ల ఇక మళ్ళీ పుట్టవలసిన అవసరాన్ని పోగొట్టి కారణం చేత మోక్షం పొందడానికి అవకాశం కల్పిస్తాడు. కాబట్టి ఆత్యంతిక ప్రళయం చేస్తాడు. మహాప్రళయము అంటే ఎన్ని జన్మలెత్తినా తనని పొందలేకపోతున్నటువంటి ప్రాణిని తానే ఉద్దేశం.
తెలుగుదేశం పార్టీ ఆధ్వర్యంలో వేల్పూర్ రోడ్డులోని ప్రముఖ స్వాతంత్ర సమరయోధులు చల్లా అప్పారావు ఆర్టీసీ బస్ షెల్టర్ ఎదురుగా నిర్వహిస్తున్న అన్నా క్యాంటీన్ శుక్రవారం కూడా కొనసాగింది. ఇందులో భాగంగా చిట్టూరి ఇంద్రయ్య ప్రభుత్వ డిగ్రీ కళాశాల క్రీడా ప్రాంగణానికి చెందిన వాకర్స్ క్లబ్ ఆర్థిక సహకారంతో 100 మందికి నిరుపేదలకు అన్నదానం చేశారు. మానవతా దృక్పథంతో అనేక రంగాలకు చెందిన దాతలు ముందుకు వచ్చి సహకరించడం వల్ల ఈ క్యాంటీన్ ఏర్పడి 146 రోజులు పూర్తయినట్టు పట్టణ తెలుగుదేశం అధ్యక్షులు కలగర వెంకటకృష్ణ తెలిపారు. ఈ మేరకు సహకరిస్తున్న అందరికీ పార్టీ తరఫున ఆయన కృతజ్ఞతలు తెలిపారు. ఏపీఎస్ ఆర్టీసీ సేవలను పెంచేందుకు ఏర్పాటు చేసిన ప్రయాణికుల లక్కీ డిపోలో విజేతలకు తణుకు డిపోలో మేనేజర్ పిఎన్విఎం సత్యనారాయణమూర్తి శుక్రవారం బహుమతులు అందజేశారు. ఫిబ్రవరి 16 నుంచి 28వ తేదీ వరకు ఏలూరు గణపవరం రోడ్లలో ప్రయాణించిన ప్రయాణికుల సమక్షంలో డ్రా తీసి విజేతలను ప్రకటించారు. ఈ సందర్భంగా డిపో మేనేజర్ మాట్లాడుతూ సంస్థ ఆదాయాన్ని పెంచేందుకు చేస్తున్న కృషికి ప్రయాణికులు కూడా సహకరిస్తున్నట్లు చెప్పారు. అలాగే తణుకు డిపో నుంచి దూర ప్రాంతాల్లో ఉన్న పలు పుణ్యక్షేత్రాల వరకు ప్రత్యేక బస్సులను తిప్పుతున్నట్లు చెప్పారు. మన షాలేం పెన్ కార్నర్ వారి యొక్క సౌజన్యంతో గిఫ్ట్లు ఇవ్వడం జరుగుతూ ఉంది. ఈ సందర్భంగా మరొక ముఖ్యమైన విషయం ఏంటంటే అరుణాచల గిరి ప్రదర్శనకి ప్రత్యేకమైన బస్సు పెట్టడం జరిగింది. 5వ తారీఖు సాయంత్రం బయలుదేరుతుంది. బయలుదేరి 6వ తారీఖు ఉదయం శ్రీకాళహస్తి, అది కూడా పంచభూత లింగాల్లో ఒకటి వాయులింగం క్షేత్రం, అక్కడ దర్శనం చేసుకుని మధ్యాహ్నం కాణిపాకం వెళ్ళి అక్కడ దర్శనం అయిన తర్వాత భోజనాలన్నీ అయిన తర్వాత గోల్డెన్ టెంపుల్ దానికి వెళ్తుంది. అక్కడ అయిన తర్వాత అరుణాచలం వెళ్తుంది. అరుణాచలం గిరి ప్రదర్శన అయిన తర్వాత మరుసటి రోజు గిరి ప్రదర్శన దర్శనం అంతా అయిన తర్వాత బయలుదేరడం జరుగుతుంది. ఇది కేవలం 2600 రూపాయలకు మాత్రమే పెట్టడం జరిగింది. మా యొక్క ముఖ్య ఉద్దేశం ఏంటంటే మా యొక్క ప్రతి ప్రణాళిక కూడా మధ్యతరగతి, దిగువ మధ్యతరగతి వాళ్ళందరికీ కూడా అందుబాటులో ఉండాలి. వాళ్ళు కూడా వెళ్ళి అన్నీ కూడా దర్శించుకోవాలి, అన్నీ కూడా చేయాలనేటువంటి ప్రధానమైన ఉద్దేశంతో చేయడం జరుగుతోంది. ఈ కార్యక్రమంలో షాలిం పెన్ కార్నర్ అధినేత అమర్నాథ్, ఉద్యోగి కె సుబ్బారావు తదితరులు పాల్గొన్నారు. తణుకు మండలం దువ్వ గ్రామంలో వేంచేసి ఉన్న రుక్మిణి సత్యభామ సమేత వేణుగోపాలస్వామి కళ్యాణ మహోత్సవాల్లో భాగంగా రథోత్సవాన్ని శుక్రవారం అత్యంత వైభవంగా నిర్వహించారు. ఈ మేరకు స్వామివారి 82వ రథోత్సవం కన్నుల పండుగగా సాగింది. భక్తులు కోరిన కోరికలు తీర్చే స్వామివారిగా కొలువై ఉండటంతో రథంపై అరటిపళ్లు వేసి మొక్కులు తీర్చుకున్నారు. గ్రామ ప్రధాన రహదారిలో భారీగా జరిగిన ఈ రథోత్సవాన్ని తిలకించేందుకు భక్తులు పెద్ద సంఖ్యలో తరలి రావడంతో వీధులన్నీ కిక్కిరిశాయి. కాగా అత్తిలి మండలం బల్లిపాడు గ్రామానికి చెందిన రుక్మిణి సత్యభామ సమేత మదన గోపాలస్వామి కళ్యాణం గురువారం రాత్రి కన్నుల పండుగగా జరిగింది. ఆలయ ప్రాంగణంలో పుష్పాలతో ప్రత్యేకంగా అలంకరించిన మండపంలో స్వామి అమ్మవార్లను ఉంచి కళ్యాణం జరిపించారు. నరసాపురానికి చెందిన పెద్దింటి అనిల్ కుమార్ ఆచార్యులు బ్రహ్మత్వంలో పలువురు వేద పండితులు మంత్రోచ్చారణల నడుమ వైఖానస ఆగమం ప్రకారం ఈ తంతు జరిగింది. స్వామి అమ్మవార్లపై పోసిన ముత్యాల తలంబరాలను భక్తులకు అందజేశారు. ఈ ఆధ్యాత్మిక ఆనంద దృశ్యాలను రాష్ట్ర మంత్రి కారుమూరి వెంకటనాగేశ్వరరావు తనయుడు సునీల్ కుమార్ తిలకించి శేష వస్త్రాలను అందజేశారు. ఈ కార్యక్రమంలో ఆలయ అభివృద్ధి కమిటీ అధ్యక్షులు ధనుమూరి తాతాజీ, కార్యనిర్వహణ అధికారి చందక దొరబాబు, మాజీ సర్పంచ్ ఆకల పండుస్వామి, జడ్పీటీసీ అడ్డాల జానకి, సర్పంచ్ కసిరెడ్డి బాలాజీలు పాల్గొన్నారు. ప్రకటనలు.